북한의 연평도 폭격 도발이 13주년을 맞았습니다. 해병대 사령부는 오늘 국립대전현충원에서 연평도 폭격전 제13주년 전투영웅 추모 및 전승 기념식을 거행했습니다. 기념식에서 2010년 북한의 폭격 도발로 전사한 두 해병대원의 유족들은 숨진 장병들의 헌신을 잊지 말아달라고 당부했습니다. 한편 6.25 전쟁에서 북한군과 싸우다가 전사한 형제가 73년 만에 나란히 역면했습니다. 이날 대전현충원에서는 박안수 육군참모총장 주관으로 형 최상락 하사와 동생 최임락 일병의 안장식도 엄수됐습니다.